আসহাবিহি। উপায় নাই, উপায় নাই রে ও বায়ু। আপনারা যদি প্রথম অশৃঙ্খলা করইন তে আমি আগলস মাইক ছাড়িয়া যাইতে বাধ্য অইমু। আমি দুরূদ শরীফর ইয়ো আনি আর আপনারা ই হুলস্থুল পরিবেশ করইন কিতা লাগি? আর দয়া করি অন থাকি মানুষ কিছু কমউক্কা। কিন্তু মাত শিওর, ওবায় থাকিও মানুষ কিছু কমউক্কা। যদি আপনারা ওয়াজ শুনতে চাইন, আমি বড় কষ্ট, বড়, আমি শারীরিকভাবে খুব দুর্বল, আমি হেরো অ্যাক্সিডেন্ট অই গেছে গাড়ি। আমি বিনম্র অনুরোধ করিয়ার, চারখাই, চকরিয়া, ইটা আমার মা বাপর দেশ, আমার সারা খানদান অনু। আমি আপনারারে প্রয়োজনে আল্লার ওয়াস্তে বিনম্র অনুরোধ করিয়ার, হুলস্থুল পরিবেশ করবা, আমার কিচ্ছু আইতো যাইতো নায়, আমি আগলস মাইক থইয়া যাইতে বাধ্য অইযিমু। আর এত কষ্ট, এত কষ্ট করিয়া আমারে পাইছইন, ইটা আপনারা হকলে বুঝতা নায়। হুলস্থুল পরিবেশ করবা না। আমি আল্লাহ, আল্লার রসুলর আরম্ভ করছি মাত কথা কোরআন হাদিস। হাদিস মে আতা হ্যায়, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ কইতরা, কোরআন হাদিস যেনু অয়, ইনু কিছু অযথা মাত অয়, তা অইলে 40 বছরর মকবুল এবাদত নষ্ট অইযায়। আমার ভাই অকল, সামিইনে কেরাম, বাজারো বেটায় 5 টাকার মলম বস্ত করি মানষর পাও ধরে, পাও ধরিয়া কয়, "আমার পেটো লাত মারিও না", মলম বেচে। আমি জন্নতর স্বার্থে আর আল্লার প্রেমে নবীর মহব্বতে আপনারা যদি কইন, তে আমি এক এক করি পাও ধরমু, তবু আপনারা দয়া করি অশৃঙ্খলা করবা না। আমি এটা কি সুযোগ, আমি ভারতর এক প্রতীক মুসাফির, আমি মুসাফির নি না? না, আপনারা দেখরা কথা কইয়ার মাতির সুন্দরে, আল্লায় আওয়াজ তুরা বালা দিছইন, আল্লার শুকরিয়া আদায় করিয়ার। আমার শারীরিক অবস্থা খুব খারাপ রে বা, গতিকে আমার একটু মায়া থাকে, অবশ্য মায়া আছে মানষর। আপনারা অশৃঙ্খলা দুই একজনে করবা, আর বাদে সারার লস অইবো। আপনারা যদি জাগা নাই, মানুষ কন্ট্রোলর বাইরে অইগেছইন গিয়া, আমি অখান কইমু, যেইন যেনু দাঁড়ানি আছইন, আপনারা ইনশাআল্লাহ চাইলে পারবা, চেষ্টা করবা। মাত কথা না মাতিয়া অযথা ইশারা ইঙ্গিতে আপনারা টিপা টাপায় মাতিবা। আমি নবীজির উপরে দুরূদ শরীফ পড়িয়া, আপনারা অযথা আসিবা, আমি কিচ্ছু করতাম পারতাম না, করার মতো নায়, আমার ই শক্তি নাই। আমি মাইক থুইয়া আগলস বই রইমু, নতুবা যাইমু গিয়া। যদি আপনারা ইখান চাইন, তে হুলস্থুল করবা। আর যদি কইন না, হুজুরর বয়ান মন ভরিয়া হুনতাম, নেটরও হুনইতা ভিন্ন কথা, নেটর মাতটা বেলেগ। আমি হাছার লগর ওয়াজ করি, না তফসির করি, না আমি আলিম নি, না খালি মানষরে হাসাই, ইটা আপনারা উপলব্ধি করতা পারবা ইনশাআল্লাহ। তবে ধৈর্য ধরা লাগবো, আপনারা নীরবতা অবলম্বন করা লাগবো, করবা তো ইনশাআল্লাহ? আল্লাহ, তুমার মহব্বতর প্রেমর খেলা, তুমার জিকির আজকার করি আমরারে চউখে দি, আমি লাস্টে হাদিস পড়ছি, আলিম অকল ইনু বলো, ইনু সারা আলিম অকল ভুল করলে কানো ধরি লইবা, আর ভুল অইলে কইয়া দিবা। কিন্তু আমি হাদিস লাস্টে পড়ছি, তিন জাগার হাদিস পড়ছি, লাস্ট হাদিস পড়ছি, "ওয়া রাজুলুন যাকারাল্লাহা খালিয়ান ফাফাজাত আইনাহু।" ও ভাই, সংক্ষেপে মাত আমার ভাই খেয়াল আছে নি? আল্লার ডরে যদি কুনু মানষর চউখে দি পানি আয়, বাদে মাতিমু বান্দিয়া, যদি আল্লার ডরে আর খৌফে ওবায়দি মাছির ঘরর কলে তুরা পানি আয়, আমরা আল্লারে ডরাইয়া কান্দি না নি? আল্লায় কইতরা, ই মানষরে জন্নতর সিটটা রিজার্ভেশন করিয়া দিলাইন, কনফার্ম করিয়া দিলাইন। জন্নতর seat confirm চাইন নি আপনারা, না জাহান্নামর সিট চাইন? পুরা মাতিবা সারায়, जन्नत वाली सीट हमें कन्फर्म चाहिए या जहन्नम वाली सीट चाहिए? কিছু ভারতর ভাষাও মাঝে মাঝে অইতো নি? ধৈর্য সহকারে বইবা নি? আমি এখন যদি কুনু একজন মানষে কয় বুলে, "তুই আমার লগে হাছার লগর যদি কান্দিতে পারস, আমি তোরে টেকা 5 লাখ দিমু", তে ই মানুষ ইগে কান্দি দিবো না? আর পারে না, খসলাইয়া চকুর পানি আনবো। আমি আপনারারে কইয়ার, রব্বে কাবার কসম, যে আল্লাহ তাআলায় আমারে তান বাড়িঘরো বারবার নেইন, আমি যাই দেখছো না নি আপনারা নেটে বেটে? আমি আল্লার বাড়ি মদিনা শরীফ এতেকাফ করতাম অফিরাকুর রমজানর লাস্টর 10 দিন। পয়সা জমা করি লইছি, আমি দোয়া করমু, আপনারা দোয়া করবা। আপনারা যত নীরব বইবা, অত আল্লাহ তাআলায় আমার মুখেদি কথা আনিয়া দিবা। আশা করিয়ার চারখাইর হুজুরর বদৌলতে আর তান জিসমানি, এখন তান রুহানি জিসমানি নাই, তান ফয়েজ আমরা পাইয়ার, ইতাত বুজুর্গ অকলে ভরা। নারাফিঙ্গর জমিনো হকল পয়লা আইয়া অউ নারাফিঙ্গর মাদ্রাসাত মাগরিবর নমাজ পড়িয়া আর গিয়া অনো এক কুটুম বাড়ি মৌলানা আসহাবউদ্দিন সাব এবো আছইন, এখন তাইন কুনবায় শহরো বাড়ি বানাই দিছইন, হপারো বাড়ি। মৌলানা আসহাবউদ্দিন সাবর ভাইগনার লগে আইছলাম। সর্বপ্রথম আপনারার রিজেক খাইছি। আমি আইজকে কুনুখানো কুনু প্রোগ্রাম রাখছি না। এখন আধা ঘন্টা যদি দেরি করি আইতাম, আমি 20 থাকি 25 হাজার টেকা এক আমেরিকার বাড়িত পাইলাম অনে। ইতা সারা গুল্লি মারি ফালাইয়া চারখাইর মানষর মায়ায় আমি আইছি। চকরিয়ার মানষর মায়ায় আমি আইছি ভাই। ভাই, সরকার মানষর মায়ায় আমি আইছি। আপনারা অউ যে পরিবেশটা কররা, ইটা করবা না। আপনারা এখন থাকিয়া আমারে একটা কথায় প্রতিশ্রুতি দেউক্কা, তকবির তাকবির দিবা না আপনারা। না, অউ কথাটা আমারে ওয়াদা করউক্কা। যত জোশর কথা অউক, যত বালা, আপনারা কেউ তকবির দিবা না, কারণ আমার গেছে সময় কমি গেছে। আমি টাইমর ইপার হিপারে আমি টাইমও গুরুত্ব দেই। আমি 10টা, কত কাজ ফালাইয়া টাইম টেবুলর ভিতরে আল্লাহ তাআলায় আনছইন, এর বাদেও আধা ঘন্টা থাকি বেশ লেটে দিছইন। আমার দোষ নাই, আপনারার টাইম থাকি আধা ঘন্টা গেছে, আমারে দুষিবা না, আমার কুনু দোষ নাই। আপনারা যদি তকবির আর ঠিক বেঠিক কইয়া আরো আধা সময় যাওয়াই দেইন, আমি বুঝরাম জজবায় আপনারা দেইন, এক ওয়াদা করউক্কা, এখন থাকি আমি গুনাগার যত সময় আছি, তকবির আমরার আল্লায় ফিরিস্তা অকল দি দেওয়াইবা, আমরা আর তকবির দিতাম না, কউক্কা ইনশাআল্লাহ। দিতা নায় তো? আর যত মানষে লাইট ধরছইন, মোবাইল ধরছইন, আপনে লাইট বন্ধ করি লাউক্কা। ও ভাই, লাইটটা বন্ধ করি লাও। নবীজির উপরে এখন দুরূদ শরীফ পড়া অইবো, আপনারা বখিলি করবা না। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে নবী বিনে উপায় নাই। আমিন ইয়া, আমিন ইয়া আল্লাহ, আমিন। মোহাম্মদ মোস্তফা নবী জামিন। দিল খুলি আল্লাহুম্মা সাল্লি ওয়া আলা আলি সাইয়্যিদিনা। মায়ের নাম আমিনা বিবি। ধৈর্য সহকারে যদি বইন, অনেক জিনিস জানতা পারবা, যেটা আগে কেউরর হকলর হয়তো জানা নাই। অনেক জিনিস জানতা পারবা, আলিম উলামায় তো জানবা। আপনারা আমভাবে কিছু মানষে আইজকে অলা কিছু জানবা, যেটা জীবনেও মনে কয় হুনছইন না। কউক্কা ইনশাআল্লাহ। তবে খেলা হবে ইনশাআল্লাহ, খেলা হবে ইনশাআল্লাহ। কিওর খেলা? আল্লাহ রসুলর, আল্লাহ রসুলর, আল্লাহ রসুলর। কও না, মহব্বতর খেলা। এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল, প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি। আল্লাহ, তুমার মহব্বতর জিকির আজকারর মালা গিতিয়া, হামেশা প্রেমর সহিত তুমার নাম লইবার তৌফিক দান করো, কও আল্লাহুম্মা আমিন। আমরা দুনিয়ার গান বাজনা ইতা বালাও পাই না, ইতাত কুনু মহব্বত নাই, ইতাত আমরা যাইতামও নায়, কউক্কা ইনশাআল্লাহ। কিন্তু যত সময় বইমু, আল্লাহ, আল্লাহর রসুলরে রাজি আর খুশ করিয়া উঠিয়া দোয়া করি যাইতাম, কউক্কা ইনশাআল্লাহ। তারা রেডি আছইন তো? জন্নতর সিটরে যদি রিজার্ভেশন আর কনফার্ম করতে চাই, তা অইলে ভারতর জমিন থাকি মাত্র একটা অ্যান্টিবায়োটিক লইয়া আইছি, নিতা নি? জন্নতওয়ালি সিট কনফার্ম চাইন তো, রিজার্ভেশন লাগে তো। আমি মাত্র এক ট্যাবলেট দিমু, আল্লাহওয়ালা ট্যাবলেট, কোরআন হাদিস থাকি। অউ ট্যাবলেট অগু আপনারা হয়তো ভক্ষণ করি নিতে পারইন। আল্লাহ তাআলায় ওয়াদা করছইন, আমি জন্নতর মতো সিট কনফার্ম করি দিলাইমু। কউক্কা ইনশাআল্লাহ। মায়ের নাম আমিনা বিবি, আল্লাহ বুর্রা নানির নাম। সোমবারে জন্মিলেন নবী শাফিউল উমাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন নবী মদিনা মুকাম। আব্দুল মুসলিম প্রিয় নবীর নিজ দাদাজির নাম। আল্লাহ আব্দুল মুসলিম প্রিয় নবীর নিজ দাদার নাম। সোমবারে কুরাইশি হাশিমি নবী, হাশিমি খানদানি যিনি, জগতে সুনাম বেজি দুরুদ সালাম। পাক রওজাতে আছইন নবী মদিনা মুকাম। দিল খুলিয়া আল্লাহুম্মা সাল্লি আলা। ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। মহব্বতর সাথে ইখান কইও না বুলে, হাঞ্জা চাকি তো হকলে পড়িয়ার, তে আর ভারতর হুজুরে আইয়া যখন হউ জিকির করাইতরা তে, আমার খান্দারে কইতরা, মুই এক লড়াই এগু দিলে অইবো। যার যারই অ্যাকাউন্টো মাল জমা করতা, অনু এন্ট্রি অইবো, একে অইন্যর বায় হিতান দিও না বুলে, মোর খান্দার এন কইরাছে, আর মুই এমনে লড়াই এগু দিলে অইবো, ইলা করবা না। জিকির করউক্কা, লা ইলাহা। লা ইলাহা। ইনকিলাবের অস্ত্র মুদের, অস্ত্র বুঝইন তো, ইনকিলাব বুঝইন তো, ইনকিলাব। সারায় বুঝরা, ইলেকশন আইলে ইনকিলাব জিন্দাবাদ কইয়া হারি দেই আমরা। ইনকিলাব আরবি শব্দ। আল্লার নবীজিয়ে ফরমাইতা, তুমিতাইন পরিবর্তন আনিয়া জন্নতি বনতে চাও, তা অইলে অস্ত্র মাত্র এক জিনিস, এক হাতিয়ার, এক ট্যাবলেট, এক অ্যান্টিবায়োটিক। ইনকিলাবের অস্ত্র মুদের লা ইলাহা। দুনিয়ার হর সমস্যা সমাধান অইযায় এক হাতিয়ারর সামনে। এই হাতিয়ার অইলো গি লা ইলাহা। আরো জোরে লা। এই কলিমায় প্রথম বল, অবায় ওই কলিমায় শেষ সম্বল, অবায় ওই কলিমায় প্রথম বল, ওই কলিমায় শেষ সম্বল। যাইবে যেথায় গড়িবে সেথায় বিপ্লবেরই লাল কিল্লা। ও ভাই, যাইবে যেথায় গড়িবে সেথায় বিপ্লবেরই লাল কিল্লা। লা ইলাহা ইল্লাল্লাহ। পড়ে ফেটে পড়নি না দে, ও ভাই চল, ছুটে চল জিহাদে। পড়ে ফেটে পড়নি না দে, চল ছুটে চল জিহাদে। জীবন নেব, জীবন দেব, জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। পেয়ারা হাজিরিন, প্রয়োজনে, যদি প্রয়োজন হয়, দরকার হয়, আমরারে খুনাখুনি মাতিয়া আর খুরা খুলাখুলি মাতা যাইতো নায়। বুঝরায় বুঝে টারে টুরে, আর আবুঝরায় বুঝে গালো দুইটা খাইলে। বুঝছইন নি? গতিকে না ভাই, তকবির দিও না, ফাতলামি করো ভিতরে। আপনে জবাব দিবা নি? আমি ওয়াজ বন্ধ করি। আপনে জবাব দিবা নি? প্রয়োজন যদি হয়, প্রয়োজন সাপেক্ষে আমরারে নানান ধরনর বাতিলরা, আমরার আল্লারে খুশ করতে, আমরার ইসলামরে ফেলাইতে, আমরার কোরআনরে ফেলাইতে বাতিলরা নানান ধরনর ভাবুকি আর ধমকি দেয়। আমরারে ধমকি দিয়া লাভ নাই, আমরা ডরাই আমরার আল্লারে। ভাই অকল, বুজুর্গ অকল, প্রয়োজন যদি হয়, আমরা কেউররে ঘিন্না করি না, আমরা অমানুষ নায়, আমরা মানব সন্তান, আমরার ইনসানিয়ত আছে। हमें इंसानियत चाहिए, हमें मानवता चाहिए। আমরা সবরে মায়ার নজরে দেখি, আমরা দুইওটা চউখরে যেলা সমানভাবে মহব্বত করি, আমরা আম বাদে সমস্ত দুনিয়ার ইনসান জাতিরে, মানব জাতিরে আমভাবে দুইও চউখরে যেলা আমরা মহব্বত করি, অউলা দুইওটা চউখ মনো করি আমরা ইনশাআল্লাহ। তবে আমরার আল্লারে খুশ করতে, আমরার দ্বীনরে টিকাইতে, আমরার কোরআনরে ফেলাইতে, আমরার নবীরে খুশ করতে কুনু বাতিলরা, কুনু বাটপারে যদি ধমকি দেয়, আমরা এই ধমকি কেয়ারও করি না, পরোয়াও করি না। প্রয়োজন সাপেক্ষে আমি যেলা বাংলা গজল কইছি, জীবন নেব,